ครับ สวัสดีครับ เอฟซี มื้อนี้ก็สิได้ให้น้องดุกดิก ลงขอแนวทางกับกุมารไข่ กุมารพายทอง พอได้เป็นแนวทางนะครับ เดี๋ยวรอน้องดุกดิกแป๊บหนึ่ง น้องดุกดิกกำลังมา นี่แหละครับผม แต่งเข้าพรรษาว่าหั่น นี่ชุด นี่นะ กุมารน้อย สันน้ำแดง ถ้าเบิ่งเพิ่นสิให้แบบนั้น ให้บ่ งวดนี้ ให้ตัวไหนเด็ดๆ แน่ ถ้าน้องดุกดิกนั่งก็จะลืม มันไปทางลาวทางอันนี้เด้อ เอฟซี ให้ระวังไว้ มันสิข้ามโขงก็มี ให้ระวังเลขข้ามโขงไว้ เพราะว่าน้องดุกดิกนั่งยามไหนนี่ข้ามโขงก่อน ก่อนสิไปไทยยามนั้น แต่เฮาขอก็ขอเลขไทยนั่นน่ะ ให้เบิ่งพิจารณาเอาว่า มันสิไปแบบไหนมาแบบไหนอีก เดี๋ยวน้องดุกดิกกำลังเข้ามาอยู่ จอ ถ่ายภาพมา นั่งดีๆ นั่นหมอนน่ะ เอาลงมาหน่อย ระวังดีๆ มาเนี่ย เดี๋ยวให้น้องดุกดิกเตรียมมันนี่ก่อน เดี๋ยวผมจะทำให้ มาวันนี้ นั่งดีๆ ไหว้พระจะเข้า เอาลงกราบดีๆ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ สาธุ ยกขันครูขึ้น สาธุ ปะริตวานะ เมตตัง สะเมตา ปะทันตา อะวิกขิตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน ชะวะตุหิ เขเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันธนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธาโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา สาธุ สาธุเด้อ คุณครูบาอาจารย์ ผู้เพิ่นมีหูแก้วตาทิพย์ มื้อนี้ลูกหลานสิได้มาขอโชคขอลาภนำกุมารพายเงิน กุมารพายทอง ตลอดทั้งกุมารไข่และกุมารตาแดง กุมารเทพหมู่นั่นล่ะ องค์ไหนฮู้ องค์ไหนมีหูแก้วตาทิพย์ ที่บอกศักดิ์สิทธิ์ก็ให้ออกมาบอกนำน้องดุกดิกด้วยเทอญ สาธุ สาธุ นิมนต์เด้อ กุมารน้อยทุกองค์ทุกองค์ บาดนี้ นั่งดีๆ อย่ากระดุกกระดิก ตั้งใจ เฮ็ดดีๆ ตั้งจิตให้มันมั่นคง สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตให้มั่นคง มาหน่อยเอ้ย องค์ไหนออกมาบอกออกมา ให้จิตมั่นคง เดี๋ยวเพิ่นก็บอกดอก ถ้าจิตมั่นคงน่ะ ตัวไหน ถ้าจิตมั่นคง เฮ็ดจั่งใดก็ได้ตรงๆ 679 สองตัวเด้ บ่มี เสียหมดเลย ระวังเด้อ เลขลาว เลขไทยก็ระวังเอา ให้มันติดนำดูมา มันติดอันนี้ติดที่เลยนะครับ กุมารน้อยๆ เนาะ กุมารไข่ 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 โดยมากกุมารไข่นี่ กุมารไข่ กุมารไข่ มาทางลาว ว่ากันเด้อ 679 เสียเลย 679 มาสวยมางามเติบเลยนี่ ถ้ามันมาทางลาวก็ คืนนี้ คืนวันจันทร์นี่ให้ระวังเอา หรือว่าแลงวันศุกร์นี่ ถ้าออกทันคืนนี้ คืนวันศุกร์นี่ อย่าลืมเด้อ ไปทางลาวเบิ่ง ลองเสี่ยงข้ามโขงเบิ่ง ถ้าบ่อันนี้ก็ให้ไปเลขใหญ่เลย ให้ไปเลขใหญ่ อย่าสุถิ่มเลขตัวนี้ เพราะว่ามาแบบนี้เคยไป เคยมาทางข้ามโขงเรื่อยแล้วเด้ ถ้ากุมารไข่นี่ให้นี่ โดยมากสิไปข้ามโขง ก็ให้ระวังเอา บ่ว่าตั้งแต่ไทย บ่ว่าแต่ลาว ให้เอฟซีพิจารณาเอา เพราะได้ไปเป็นแนวทาง ก็ได้ ได้ ถือดีๆ ถือดีๆ เออ เพิ่นสิบ่เห็น ในช่วงเพิ่นให้เพิ่นเบิ่ง นี่แหละ เอฟซีเบิ่งเอาบัดนี้ มือ บังติ เดี๋ยว เอฟซีเบิ่งเอานี่ 679 67 ก็ 79 69 เอา ครับ เป็นจังได๋ เป็นจังบุญจังทานเฮา ครับ ให้พอได้ไปเป็นแนวทางบัดนี้ ครับ นี่ล่ะ เข้าพรรษา พรรษาแล้ว เพิ่นก็สิให้เฮาแม่นๆ แล้วอะ เอา เสสัง เราก็ลาพระลาเจ้าออกซะ เออ เสสัง เราก็ลาเพิ่นออกซะ เอา นั่นล่ะ อรหังสัมมาออกเลย ครับ ตอนนี้น้องลูกเด็กก็กำลังกราบลาเพิ่น มานี่ ครับผม ท้ายสุดนี่ก็จะลืมเป็นแรงใจ กดไลค์ กดแชร์ กดติดตาม ของน้องลูกดิกไว้ นี่ครับผม สิ่งศักดิ์สิทธิ์มีจริงเนี่ย กุมารไข่ กุมารพายทอง กุมารเทพ อยู่นี่เบิด แตกตึมๆ กินน้ำหวานน้ำแดงอยู่นี่ล่ะ เดี๋ยวก็เพิ่นให้ละคืนนี้ก็ได้ หรือวันที่ 16 นี่ก็ดี อ้าว บาดนี้ท้ายสุดนี่ก็จะลืมเป็นกำลังใจ กดไลค์กดแชร์ ขอให้มีสิ่งดีๆ เข้ามา ขอให้มีโชคมีหมานนำกันสู่ผู้สู่คน สวัสดีครับ สวัสดีเอฟซี สวัสดีครับ